สวรรค์ ศิษย์ก็มีครู หมู่ก็มีมัน สอนเรื่องศีลธรรมได้ฟังกั๋น แต่เจ้าคนหนุ่มก็นัก คนเฒ่าละก็หลาย แบ่งเส้นแบ่งสายจะตวยใจ๋ขี้เหล้า สอนศีลธรรมได้ฟังกั๋น แต่เจ้ามันบ่ได้ละเขย่า เวทีตะวันเย็นๆ จะสอนเล่นสอนยุ คนฟังมาจุต่ออายุ 100 ปี๋ กันว่ามีอ้ายจะต้องมีดี กันว่ามีปี๋จะต้องกู้กับโอย สอกใผจะนักมัดใผจะโวย เจอคนสวยแม่ไม้มวยหม้อ นี่นี่แหละน้อง น้องแหละนาย โอ้ มันอย่างว่าเฮ้ย ก็ใผมาหน้าผางซอนี่แหมบอก พี่สาวน้องอยาก เนาะ แต่งตั๋วยังเมียผัวเว้ย นายมอนานาจิตตังแบ่งกั๋นเป๋นส่วน อย่าหื้อมันม่วนตึงฝ่ายป้นฝ่ายตั๋ว ผัวบ่มีควรบ่มีตี้ไว้ครัว แม่ญิงบ่มีผัวมันบ่นัวม่วนกุ้น ต๋าวันลง คนฟังอยู่กั๋นว่าหยอกป่อยหยอกป่อย นี่นี่แหละน้อง น้องแหละเด้อ เป๋นว่าอันนี้เป๋นน้องของอันฟางคำกะ เจ้า อ๋อ อ้ายนี่ก็เป๋นน้องเหมือนกั๋น น้องอะหยังเจ้า น้องอ้ายคำอัน อ๋อ เฮิง อายิงเหล่าอายุได้ 20 ปลาย ทีแรกก็ตั้งใจ๋จะไปบวชอยู่วัด มหานาเกศร น้องก็หน้าดีฮัก เรื่องว่าเรื่องวัด รอไว้แหม 3 ปี๋ โอ้ ก็ยังมาเมินเหลือเก่าเจ้าอ้าย โอ้ กิเลสมันนัก เจ้าเฮย อายิงเหล่าอายุได้ 20 ปลาย ทีแรกก็ตั้งใจ๋จะไปบวชอยู่วัด มหานาเกศร น้องก็หน้าดีฮัก เรื่องว่าเรื่องวัด ตัดสินใจ๋กะบ่ลงนา บอกอาจ๋ารย์ว่ากิเลสอ้ายนัก ตุ๊เจ้าอยู่วัด บอกอย่าสนอย่าสน กิเลสอัปปี มีก้านี้กับนม หัวเลยบ่ได้โกน ตะฮอดวันนี้ โอ้ เมินละกะบ่ได้เป๋นมหาก็เปิ้นน่ะ เออ เป๋นก้ามา เดี๋ยวคือหลอกคือหลอกนี่ โอ้ นั่นแหละ หันตั๋วน้อยอีใหญ่ในเด้ จะจวนแม่นมหลวง ตุ้มมุม เธอนายก้อยยุ่ม ดี ดี กิ๋นข้าวตอนถ่ายผ้านั่งงาน ปี้น้องจาวบ้านจะไปฟังไปไหน เจิญมาฟังซอหื้อกำลังใจ๋ จ้างซออี่นายซออยู่นี่เจยแจ้ว เป๋นหน้าบุญและวาสนา วันนี้ได้มาปะใส่กั๋นแล้ว วันนี้มาซอวัดสนานน้อยน้อย ป้อหนานป้อน้อยขอยกมือโยโส พุทธธรรมสังฆสังโฆ ลางเตื้อมาโชว์กำปะโลปาจก เขาก็ชอบปู้ เขาก็ชอบมันนะลูกศิษย์ ไอ้สุวรรณจะจวนกั๋นนะได้วก เขาก็ยืนฟัง เขาก็นั่งปกงก ทันตี้เคารพหมู่ปี้น้องกู้คน แม่นละเจ้าอ้าย เปิ้นปากั๋นมาหลายจองหลายบ้าน แม่น ก่อนตี้กั๋นจะโซ จะยอมือกราบ หล่อนได้ประมาท กั๋วเป๋นบาปติดต๋น ตึงหมู่ตึงกลุ่ม ตึงตังลุ่มมาตังบน คนรวยคนจ๋น พระสงฆ์องค์เจ้า ขอกราบแทบเท้า ท่านเจ้าครูบา มูลศรัทธากับตึงเจ้าภาพเก่า อิ่มและน้อง ขอกราบสวัสดีก่อนท่านผู้มีเกียรติ ถ้าสายยายเอียดก็เป๋นเส้นเป๋นสาย ยืดเส้นยืดคอฟังซอต๋ามสบาย มีนักก็สหายยิ่งใจ๋หน้าป้า ปี้ก็นำเปิ้นว่าน้อง ฮ้องกะหลาย ยังซอป้อใจ๋จะไปฟังประมา ขอคนฟังนั่งแวดหลังแวดหน้า จั้งซอจะขอสาวันนาดี จั้งซอแม่ญิงนี่โขดนักเลย ซ้ำเตื้อจั้งซอบ่ได้เอิ้นปาก บางคนฟังกั๋นนัก ขอจะไปลักหนี มาฮ่วมสัมพันธ์สร้างสรรค์ไมตรี แป๋งใจ๋ดีๆ บ่หื้อได้มีหมองเศร้า ขัดตกบกพร่องประก๋านใด จั้งซอขออภัยแต่เจ้าภาพเก่า อันนี้คณะสาขาย่อยนะ เจ้า ก่อนจะวาดลวดลายป้องกั๋นไว้ก่อน เพราะว่าปี้น้องมามากนักหลายต๋า จะยกมือยอลวดขอสุมาเต๊อะ กำปากกำจ๋า หมดคานับประมาท กำซอไร้สาระบ่มีมังคศิลป์นะ จ๊างสี่ตี๋นย่อมบ่หินย่อมพลาด บัณฑิตปริญญา มหานักปราชญ์ ยังผู้ผิดผู้พลาด ตึงนะ แม่นละเจ้าอ้าย คนเฮาก็ต้องมีผิดมีพลาดกั๋นพ่องเนาะ ธรรมดา